정의로운 코딩스페 영웅 스파이더곤 그런데 세균 로봇과 싸우다가 강력한 세균에 감염되고 말았어요 그리고는 세균 거미줄을 발사해서 댕댕이들도 거미줄에 가두고 마는데요 이대로라면 댕댕이들도 위험해요 빨리 구해주러 가야겠죠? 거미줄에 갇힌 댕댕이들을 구하라! 완벽해 아주 완벽해 가장 완벽한 세균 주머니가 완성됐군 이 안에 갇히면 누구든 세균에 감염되고 말죠 슉 슉 슉 슉 슉 슉 아니 이게 뭐야? 안녕 세균 로봇 나야 코딩스페 정의를 지키는 스파이더봇 정의를 지킨다고 넌 그냥 거미일 뿐이잖아 날 방해하지마 하 그렇겐 안될걸? 그렇다면 할 수 없지 세균 발사! 호잇! 세균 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 세균! 세균! 안 돼! 하! 스파이더봇! 넌 이제 강력한 세균이 된 거야 코팅 숲에 골칫거리인 댕댕이들을 데리고 와라 네 알겠어요 오늘은 하늘에서 뼈덕이 하나 안 떨어지냐몽 잡았다 이역 호잇! 이게 뭐냐몽 꿈끈이냐? 난 스파이더봇! 세균 로봇을 위해서 싸운다 슉 슉! 또 세균 로봇이냐몽! 친구들 안녕! 코딩 숲수부대 아루예요 스파이더봇이 세균 로봇의 강력한 세균에 감염되고 말았어요 이러다간 댕댕이들도 똑같은 세균에 감염되고 말 거예요 아루가 얼른 가서 친구들을 도와줘야겠어요 세균 로봇은 왜 우리만 괴롭히냐몽 우리 주인님을 욕하지마 슉슉! 제 대균을 너무 많이 먹었나 보다 뭐 댕댕이들 조금만 참아 강력한 집게를 가진 꽃게딱딱이가 너희들을 구해줄 거야 아루 박스 준비! 짠! 싹둑싹둑 딱딱이 딱딱아 저기 거미줄에 갇힌 댕댕이들을 구해줘 싹둑싹둑 딱딱이 간다 싹둑싹둑싹둑 댕댕이 살려 싹둑싹둑 딱딱이 난 뭐든지 자르는 꽃게 딱딱이다 뭐든지 자르는 꽃게 딱딱이다 딱딱이? 그럼 너도 내 거미줄에 가다두지 어디 한번 해보시지 싹둑싹둑 커미줄 발사 슉슉슉슉슉슉슉슉슉슉슉슉슉슉 슉슉슉슉슉슉슉슉슉 싹둑싹둑싹둑싹둑 발사 너희들, 내가 구해줄게. 잘했다. 고맙다, 멍. 난 세균로봇을 위해 싸운다. 너희들 모두 세균로봇으로 데려다주지. 스파이더봇, 정신 차려라, 멍. 친구들, 딱딱이가 무사히 댕댕이들을 구해냈지만, 스파이더봇은 여전히 세균에 감염되어 있어요. 아로가 세균로봇이 싫어하는 비누방울을 싸서 스파이더봇에 묻은 세균을 떼어내야겠어요. 짠! 난 스파이더봇, 코딩 숲의 정의를 위해 싸운다. 슉슉! 스파이더봇이 돌아왔다, 멍. 그럼 세균로봇을 혼내주러 가자. 싹뚝싹뚝! 아이차, 아이차, 아이차! 싹뚝싹뚝싹뚝싹뚝싹뚝 스파이더봇, 지금 뭐하는 거야? 이제 나에게 세균은 통하지 않지. 슉슉! 날 거미줄에 가두다니! 꺼내줘, 꺼내달라고! 코딩 숲을 지키기 위해 널 풀어줄 순 없지. 슉슉! 이 미꾸라지 같은 댕댕이들! 다음엔 진짜 하만두지 않겠다. 세균로봇은 앞으로도 코딩 숲 친구들을 괴롭힐 거예요. 더 강력한 세균을 가지고 나타나도 아로랑 함께 멋지게 친구들을 지켜요. 그럼 다음 시간에 또 만나요. 친구들, 안녕! 코딩 숲 친구들의 이야기가 궁금하다면 좋아요와 구독 버튼 눌러주세요.